गुड मॉर्निंग ऑल ऑफ यू अम्मा, वेलकम टू नाथ होम कनेक्ट। 8th स्टैंडर्ड फिजिकल साइंस टॉपिक वच्ची फोर्स। इवाल डे 10। टेक टू आइडेंटिकल स्ट्रास एंड सस्पेंड वन ऑफ देम फ्रीली। रब द अदर स्ट्रा विद ए पीस ऑफ पेपर। ब्रिंग द रबड एंड ऑफ द स्ट्रा नियर द सस्पेंडेड वन। What do you observe from this activity? Can you tell which type of force it is? Tarvata B bit. Comb your dry hair. Bring the comb to small piece of paper. What do you observe? So experiment lo em adugutadamma, rendu straws teeskomantadu. Take two identical straws and suspend one of them freely. Oka dani free ga vadilemantadu. Rub other straw with a piece of paper. Oka straw dento rub cheyamantadu maruddam antadu. Piece of paper tho rub antadu. Bring the rubber end of the straw near the suspended one. अंटे खाली पड़े स्ट्रा दी पेपर तो रुद्दावो आ पेपर ने रुद्दिन स्ट्रा आ पेपर दूसरा what do you observe from this activity? Activity observe चेसो can you tell which type of force it is? अदे टाइप आफ फोर्स अलागे comb your dry hair जुट्टुनु बागा दुवमंटाडु नाकैते बट्ट बर्र लेदु नेनु दुवनु मीरु मट्टुकु दुवालम्मा ओकेना bring the comb to small piece of paper what do you observe a comb ni chinna chinna papers degiriki teeskuravali actually ee experiment chestunappudu evarku vallu chinna ga oka video chesi aa video naaku post cheyandi amma post chesthe nenu em chestanante andarki kuda mana classroom lo sorry mana group lo whatsapp group lo post chestanu em ledhu rendu straws teeskondi oka straw kenda padeyandi maamuluga mana daavutanga thumbs up pepsi coca cola alanti straw okati teeskoni adi kenda padeyandi padisaaga कड़े मामूल कमेंटे पेपर तस्को पीस आफ पेपर यदा पेपर तस्को इंको चत स्ट्रा बागें रुद्देक आ स्ट्रा जाग्रत क्रा तो पेटी चूँ एम जो चपंडी अभी चक् नीट एक्सपरमेंट रूप में चूप्चे अंदर की चूप्दा खचिता एवरो वाली अंदर की ग्रूपता तरह और दुव्वन तस्को आ दुव्वन नेारे बुद्धम बुद्धाक దేని రుద్దాలి జుట్టు మీద లేదంటే మీ కుక్క దగ్గర బొచ్చు ఉంటే కుక్క బొచ్చు మీద లేదా ఊల్ బట్టలు ఏమన్నా ఉంటే వాటి మీద రుబ్బండి రుద్దండి రుద్దాక చిన్న చిన్నగా పేపర్ ముక్కలు కట్ చేసి కింద వేసేయండి బాగా చిన్న చిన్నగా కట్ చేయండి పేపర్ ముక్కలు కట్ చేసి వేసిన తర్వాత ఆ కూంబుని తీసుకొచ్చి ఆ పేపర్ల దగ్గర పెట్టండి అమ్మా ఆ పేపర్ల తోటి ఆ కూంబుకి ఏం జరిగిందో అబ్జర్వ్ చేద్దాం యాక్చువల్లీ నేను ఇప్పుడు ఆన్సర్ అయితే చెప్పేస్తా కానీ మీరు ఎక్స్‌పెరిమెంట్ చేయాలి ఖచ్చితంగా ఇవాల్ట ఓకేనా సో స్ట్రా కేస్ చూద్దాం Take a straw and rub it over fur. It gets charged. Straw kanaka teesukuni oka fur ante bochchu meeda kanaka ruddite adi charge avutundamma. Place it near the small papers. Chinni chinni papers degara pettandi. Papers get attracted to straw. Paper lanni kuda attract avutayamma. It is due to electrostatic force. It is due to electrostatic force which is a non contact force. Which is a non contact force. Electrostatic force valla avi attract avutayi. Okay namma. अलगे कूंब को अंत कूंब ने बोच्छ रुदी ऐक्चुअल पैन पीस आफ पेपर से स्ट्रा दर अदे स्ट्रा तस्क्री मूल स्ट्रा दरना अद अट्राक्ट ओके तरह चारज चारज लेने दाने कूंब स्ट्रा अट्राक्टी कूंब अलगे दुव्वेन दुव्वेन एदना बोच्छ रुदी रुदा चिंती पेपर पीसेस कटी कटे अभी एंटाई अट्राक्टे अभी रीजन एलक्ट्रोस्टाटिक फोर्स ओके అది కూడా నాన్ కాంటాక్ట్ ఫోర్స్ ఇట్ ఇస్ ఆల్సో ఏ నాన్ కాంటాక్ట్ ఫోర్స్ అక్కడ పైన యాక్చువల్ గా కాంట్రాక్టర్ అనేది పడింది ఫోర్త్ పాయింట్ లో అది కాంటాక్ట్ నాన్ కాంటాక్ట్ ఫోర్స్ ఓకేనా అమ్మా రైట్ నెక్స్ట్ డిఫైన్ మాగ్నెటిక్ ఫీల్డ్ వాట్ ఇస్ మాగ్నెటిక్ ఫీల్డ్ ఇట్ ఇస్ ది స్పేస్ అరౌండ్ ది మాగ్నెట్ వేర్ ఇట్ ఇన్ఫ్లుయెన్స్ కెన్ బి డిటెక్టెడ్ అంటే ఏదైనా ఒక మాగ్నెట్ తీసుకోండి అమ్మా తీసుకుని కొంత సర్ఫేస్ లో ఏం చేస్తారంటే ఏదైనా గుండు సూది పెట్టండి కొంచెం దూరంలో అది అట్రాక్ట్ అయ్యింది అనుకుందాం మళ్ళీ ఇంకొంచెం దూరంలో పెట్టండి అమ్మ మళ్ళీ అట్రాక్ట్ అయ్యింది ఇంకా బాగా దూరంలో పెట్టేసాం పెట్టేస్తే ఇంకా అట్రాక్ట్ అవడం మానేసింది అంటే ఏదైనా ఒక స్టేజ్ లో ఏంటవుతుందంటే ఒక సర్టెన్ స్టేజ్ వరకు అట్రాక్ట్ అవుతుంది కానీ ఇంకా తర్వాత అట్రాక్ట్ అవడం మానేస్తుంది ఎక్కడైతే దాని ఇన్ఫ్లుయెన్స్ ఉందో అంటే అట్రాక్ట్ చేయగలుగుతుందో అక్కడ వరకు ఉండే ఆ ప్రదేశాన్ని మాగ్నెట్ చుట్టూత ఒక లైన్ లో కాదు చుట్టూత అమ్మ ఓకేనమ్మా దాన్ని మనం ఏమనుకేస్తాం అంటే మాగ్నెటిక్ ఫీల్డ్ ఓకేనా జూనియర్ ఇంటియర్ డైలాగ్ ఉంటుంది కదా సినిమాలో వైఫై నా చుట్టూ తిరుగుతూ ఉంటుందనేదో డైలాగ్ ఉంటుంది కదా ఆ టైప్ లో అన్నమాట మాగ్నెటిక్ ఫీల్డ్ అంటే మాగ్నెట్ చుట్టూ
మ్యాగ్నెట్ యొక్క ఫీల్డ్ ఉంటూ ఉండాలి. మ్యాగ్నెట్ యొక్క అలా దాని చుట్టూ ఎక్కడ వరకు అయితే ఉంటుందో అంతవరకు. ఫర్ ఎగ్జాంపుల్ మీ ఇంట్లో వైఫై ఉందనుకో, వైఫై బెడ్రూమ్లో వస్తుంది, హాల్లో వస్తుంది, అలా వెనకాల కిచెన్లో రావట్లేదు. అంటే వైఫై ఫీల్డ్ ఎక్కడ వరకు ఉంది? హాల్లో ఉంది, కిచెన్ సారీ ఎక్కడ వరకు అయితే హాల్లో ఉంది, బెడ్రూమ్లో ఉంది, కిచెన్లో లేదు. ఓకేనమ్మా. అలాగే మ్యాగ్నెట్ యొక్క ఫీల్డ్ దాని చుట్టూ ఉన్న ప్రదేశం ఎక్కడ వరకు, దాని ప్రదేశం దాని యొక్క ప్రభావం ఎక్కడ వరకు ఉంటుందో అక్కడ వరకు ఉండే ఆ ప్రదేశాన్ని మనం ఏమనకాయకేస్తాం అంటే మ్యాగ్నెటిక్ ఫీల్డ్. సో వాట్ ఈస్ మ్యాగ్నెటిక్ ఫీల్డ్? ఇట్ ది స్పేస్ అరౌండ్ ది మ్యాగ్నెట్ వేర్ ఇట్ ఇన్ఫ్లుయెన్స్ కెన్ బి డిటెక్టెడ్. ఓకేనమ్మా. నెక్స్ట్, డ్రా ఏ డయాగ్రామ్ ఆఫ్ మ్యాగ్నెటిక్ లైన్స్ యూజింగ్ ఏ బార్ మ్యాగ్నెట్ అండ్ ఐరన్ ఫిల్లింగ్స్. బార్ మ్యాగ్నెట్ తోటి ఐరన్ ఫిల్లింగ్స్ తోటి డయాగ్రామ్ వేయమంటాడు. సో ఈ డయాగ్రామ్ మీరు టెక్స్ట్ బుక్ లో చూసి ఓన్ గా వేయండి. ఓకేనమ్మా. నెక్స్ట్ క్వశ్చన్, టూ ఐడెంటికల్ బార్స్, వన్ విచ్ ఈస్ స్టీల్ అండ్ అదర్ ఈస్ మ్యాగ్నెట్. రెండు ఐడెంటికల్ బార్స్ ఉన్నాయి, ఒకటేమో స్టీలు ఇంకోటేమో మ్యాగ్నెట్, ఆర్ పాయింటెడ్ విత్ సేమ్ కలర్, రెండు కూడా రంగులు ఒకలాగే ఉన్నాయి. హౌ కెన్ యూ టెల్ విచ్ వన్ ఈజ్ మ్యాగ్నెట్ అండ్ విచ్ వన్ ఈజ్ స్టీల్? వాటిని విరక్కొట్టకూడదు అని చెప్తున్నాడు ఇక్కడ రూల్. ఏది మ్యాగ్నెట్ అని నువ్వు చెప్పగలవు, ఎలా ఐడెంటికల్ బార్స్ ఉన్నప్పుడు ఎలా ఐడెంటిఫై చేస్తావు? వి ఫైండ్ ఇట్ బై యూజింగ్ ద డైరెక్షనల్ ప్రాపర్టీ. ఏ ప్రాపర్టీ ద్వారా ఫైండ్ అవుట్ చేస్తామా? డైరెక్షనల్ ప్రాపర్టీ యూజ్ చేసి ఫైండ్ అవుట్ చేస్తాం. Two identical bars are thrown on earth. The magnet shows north and south direction of earth, which we can find it easily. So, A iron rod aithe earth yokka north south directions ni ventane chupistundo adi magnet ani, inkote emo steel ani cheppi cheppachamma. Okay namma, ante ivalla toti class ayipoyindi. Rep next.